އަހަރުމެން އިންސާނުންނަށް ޖިންނި ޝައިޠާނުންގެ އުނދަގޫތައް ފޯރަނީ ކީއްވެގެންބާ؟ އެތައް ބައެއް، އެތައް އާއިލާއެއްގެ ދިރިއުޅުން ނާމާންކަމާ ނުރައްކަލުގެ ތެރެއަށް ގެންދަނީ ކޮން ކަންތައްތަކެއް މެދުވެރިވެގެންބާ؟ މިކަމުގަ ޢިލްމު ހުންނެވި ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އިންސާނުންނަށް ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ ފޯރާ އޮންނަނީ މައިގަނޑު ތިން ސަބަބެއް. އެއްގޮތަކީ އަޅުގަނޑު މި ކިޔާ ޖިންނި އަވަލުން. ދެން ޖިންނި އަވަލުމުގަ މި އޮންނަ ގޮތަކީ ހަމަ އިންސާނުންނެކޭ އެއްފަދައިން މިހާރު މިސާލަކަށް ޖިންނިއަކަށް އިންސާނެއް ރީތި ހަމަ އަޅާގަނެފާނެ އަޅުގަނޑުމެން އިންސާނުން ވެސް ހަމަ ކަންތައް ކުރާހެން. މިސާލަކަށް އަންހެން ޖިންނިއަކަށް ފިރިހެން އިންސާނެއް ރީތިވި އަޅާގަނެފާނެ ހަމަ އެގޮތަށް ހަމަ އޭގެ އިދިކޮޅު ވެސް. މީ އެއްގޮތެއް. މި ކަންތައްތަކުން ދެން މިހެން ވެއްޖެ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ އެ ޖިންނި ފެންނަނީ. ފެންނަނީ މިގޮތަށް، މިކަހަލަ ގޮތަކުން އަޅާގަނެގެން. މި އެއްގޮތަކީ، އަނެއްގޮތަކީ އޭއްޗަށް ކޮންމެސް ކަހަލަ ގެއްލުމެއް ދެވުން. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރަށް ރޭގަނޑު ވެސް ތަންތަނަށް އެއްޗި އުކާ ހަދަމު. ހަދާއިރުގަ އަޅުގަނޑުމެން އެއްޗެއް ނުކިޔަން. މިސާލަކަށް ބިސްމިން ކިޔާއިގެން އެއްޗެއް އެއްލާލާ ކަމަށް ވާނަމަ، އެ އެއްޗީގެ ނުރައްކަލުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ސަލާމަތް ކޮށްދެއްވާ. އެހެންނަމަވެސް ގިނަ ފަހަރަށް ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް އެކަހަލަ އެއްޗެއް ކިޔާކަށް ހަނދާނެއް ނުވޭ. އެހެންވީމަ މި ޖެހޭ އެއްގޮތަކީ. އެ ކޮންމެސް ކަހަލަ ގޯނާއެއް ކުރެވުން. ދެން އެ ޖިންނިއަށް އިންސާނާ ރީތިވެގެން އެ ކުރުން. ދެން އަނެއް ގޮތަކީ ސިހުރުގެ ޒަރީޢާއިން. މި ދެ ކަމަކީ ޖިންނީގެ ޒަރީޢާއިން މި އުނދަގޫ ވަނީ. އެހެންވީމަ ސިހުރު ހަދާ މީހާ ގޮތަކަށް ހެދީމަ، އެ ސިހުރުވެރިޔާ އެދޭ ގޮތަކަށް އެ ސިހުރު ރައްދުވާ ފަރާތަށް ގޮސް ޖިންނި މި ބާރު ފޯރުވައިގެން އޭގެ ގައިތެރެ ވަދެގެން ނޫނީ ބޭރުގަ ހުރެގެން. ދެން މީގަ ވަރަށް ފާހަގަކޮށްލަންޖެހޭ ބައެއް ފަހަރަށް ޖިން އުޅޭނެ ގައިތެރޭގަ. ބޮޑަށް މި އުނދަގޫ ވަނީ ގައިތެރޭގަ އުޅޭ އަޅުގަނޑަށް ފާހަގަކޮށް. އެހެންނަމަވެސް ޖިންނި އިންސާނާގެ ބޭރުގަ ނުވަދެ ބޭރުގަ ހުރެގެން ވެސް ވަރަށް ބޮޑަށް އިންސާނާ އުނދަގޫ ކުރާކަން އަޅުގަނޑު ތަޖުރިބާ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. މީގެ އިތުރުން އެހެން ކަމެއް ވެސް އެބަވޭ. ޖިންނި ޝައިޠާނުންގެ އުނދަގޫ އަހަރުމެން އިންސާނުންނަށް ފޯރާ އެއް ސަބަބު ގުޅިފަ ވަނީ އަހަރުމެންގެ ދިރިއުޅުމާ. އަހަރެމެންގެ ދިރިއުޅުމުގަ ހޭދަކުރެވޭ ބައެއް ވަގުތުތަކާ ބައެއް ހާލަތްތަކަކީ ނޭނގި ނަމަވެސް، ޖިންނި ޝައިޠާނުންގެ ޝިކާރައަކަށް ވުމަށް ދަޢުވަތު ދެވޭ ވަގުތުތަކެއް. އޭގެ ތެރެއިން އެއް ވަގުތަކީ މި ބަދު އަޚްލާގީ ޢަމަލެއް ހިންގަން އުޅޭ ވަގުތުތަކުގަ. ދެން މީގަ ވާނެ ގޮތަކީ އެ އަޅާގެންފަ ހުރި އެއްޗެއް ގައިތެރެއަށް ވަންނާނީ މިކަހަލަ މިން ކޮންމެސް ވަގުތެއްގަ. ފާޙިޝް ޢަމަލެއް ހިންގަން އުޅޭ ވަގުތުތަކުގަ، ދެން މާ ގަދަ އަނދިރިގަނޑެއްގަ އުޅޭ ވަގުތެއްގަ، މާ ގަދަ ރުޅިއައިސް ހުންނަ ވަގުތެއްގަ، މިކަހަލަ ވަގުތުތަކުގެ ތެރެއިން ވަގުތެއްގަ ވަންނަ، ދެން ބިރެއް ދައްކާ، ގިނަ ފަހަރަށް އެންމެ ގިނައިން އެއްޗި ވަންނަ ކަމަށް ކޮންމެސް ކަހަލަ ބިރެއް ދައްކާލާ. އެ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ބިރެއް ފެނުނު ހަޅޭލާގަނެވޭނެ. އެކަމަށް ބިރެއް ފެންނަ ވަގުތުގަ ކޮންމެސް ރަނގަޅު އެއްޗެއް ކިޔަންޏާ އެ ވަރަށް އުނދަގޫވާނެ ވަންނަ. މިސާލަކަށް لا إله إلا الله ނަމަވެސް، ނުވަތަ ސޫރަތެއް ނަމަވެސް ބިރުގަތީމަ ހަޅޭ ބަދަލުގަ ކިޔެއްޖެ ކަމަށް އެ ވަރަށް އުނދަގޫވާނެ ވަންނަ. ގިނަ ބަޔަކު ކުރަމުންދާ ސުވާލެއް އެބަވޭ. ޖިންނި ޝައިޠާނުންގެ އުނދަގޫތައް އިންސާނުންނަށް ތަކުރާރުކޮށް ފޯރަމުންދާއިރު، އޭގެ ހަގީގީ ސިފަ އަހަރެމެން އިންސާނުންނަށް ނުފެންނަނީ ކީއްވެގެންތޯ؟ އެތައް ބައެއްގެ ހަށިގަނޑު ތެރެއަށް ވަދެ، އެ ނަފްސުތަކަށް ބާރު ފޯރުވުމުގެ ބާރުތައް ލިބިފަވުމުގެ ހަގީގަތަކީ ކޮބައިބާ؟ ޖިންނީންގެ އަސްލަށް ބަލާއިރު ޤުރުއާނު އަޅުމެންނަށް ވަރަށް ގިނަ އާޔަތްތަކުން އެބަ އެނގޭ، އެ ޖިންނީން ﷲ، މާތް ﷲ އުފައްދަވާފަވަނީ އަލިފާނު އާވިން ކަމަށް. އަލިފާނުގެ އާވި އެއީ ވައެއް. އެހެންމަ އެ އަޅުގަނޑުމެންނަކަށް ވައި ނުފެންނަހެން، ޖިންނިވެސް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އެ ނުފެންނަނީ އެ ގޮތަށް، އަޅުގަނޑުމެން ލޮލަށް ފެންނަ ވަރަށްވުރެ އޭތި ތުނިވެ، ލަތީފީ އެއްޗަކަށް ވުމުގެ ސަބަބުން. ހަމަ އެގޮތަށް އެ ވައި އެކަހަލަ އެއްޗަކަށް ވުމުގެ ސަބަބުން އަޅުގަނޑުމެން އޭތި ވައި ވަންނަ ކޮންމެ ތަނަކަށް ވަދެގެން ހަށިގަނޑު ތެރޭގަސް ބޭނުން ގޮތަކަށް ކަންތައްތައް ކުރަމުން އެބަދޭ ބައެއް ކަހަލަ މީހުން ގައިތެރެއަށް ވަދެގެން. ޖިންނީންގެ އުނދަގޫތައް ޖެހުނު އެތައް ބަޔަކު ވަނީ އެ މީހުންނަށް އެއްޗިހި ސިފަކުރެވުނު ގޮތްތައް މީގެ ކުރިން ކިޔައިދީފަ. މި ކަންތައްތައް ސިފަކުރެވުނު އެންމެންނަށް ވެސް ފެނި ތަޖުރިބާ ކުރެވިފަ ވަނީ ދާދި އެއް ކަންތައްތަކެއްކަން ފާހަގަކުރެވޭ. އިންސާނުންނަށް ތަފާތު ބައެއްކަން ސިފަވޭ. އިންނާނެ ބޮޑު ބޮޑު ފިޔަގަނޑެއް ލާފަ، ދެ ދަޅު ލާފަ. އައިސް ހުންނާނެ ވަރަށް ކަކުރުގަނޑަ ވައްތަރަކަށް ހުންނާނެ. ސިފަ ހުތުރޭ ބުންޏަސް ހަމަ ބޮޑެތި ސިނގާ ބަނޑުލާ ތުންފަތްވެސް ހަމަ މިހެން ތިރިއަށް އެލެފަ. ދެން ނޭނގެ ވަރަށް ސިފަ ހަޑި ގޮތް ގޮތަށް ހަމަ ފެންނަނީ ދެން. އަޅުގަނޑުމެން އެ ތަޖުރިބާ ބަލާއިރުގަ އެ ޖިންނިން ބުނެ، އަނެއް އިންސާނުންނަށްވުރެ ޖިންނިން ހުތުރު ކަމަށް އަސްލު ސިފަ. އަތްވެސް އިންސާނާ ތަންކޮޅެއް ބޮޑަށް ދިގު ވާހަކަ އެ އެއްޗެހީގަ އެގޮތަށް އެބަހުރި ތަޖުރިބާއިން އެނގިފަ. އެކަމަކު ހަދީސްތަކުން އަނެއް ގޮތަކަށް ފެނިފަ ކަންނޭނގެ. ޖިންނި އެއީ ސިފަ ބަދަލުވާ އެއްޗެއް. އެހެންމަ އެ ބަދަލުވެދާނެ ކޮންމެ އެއްޗަކަށް ވެސް. ހަރުފަޔަކަށް ބަދަލުވެދާނެ، މީހެއްގެ ސިފަޔަށް ބަދަލުވެދާނެ، އަދި ހިޔަންޏަކަސް ވެ ހުރެދާނެ. ހަމަ އެ ކުޅަދާނަކަން ﷲ ދެއްވާފަ ހުރޭ. އެހެންމަ އެ ބަދަލުވެދާނެ.